Hi friends, good morning everybody. Welcome all. ఓకే, ఈరోజు మనం ఇంగ్లీష్ ఇంగ్లీష్ టెక్స్ట్ బుక్ 7th క్లాస్ ఇంగ్లీష్ టెక్స్ట్ బుక్లోని ఫస్ట్ లెసన్ యూనిట్ 1 మై పెయింటెడ్ హౌస్, మై ఫ్రెండ్లీ చికెన్ అండ్ మీ అనే ఈ లెసన్ గురించి మనం డిస్కస్ చేసుకుందాం. ఓకేనా? ఇక్కడ చూడండి, ఇక్కడ మనకి ఒక పిక్చర్ ఇచ్చారు చూడండి. అబ్జర్వ్ ద పిక్చర్, డిస్కస్ అండ్ ఆన్సర్ ద క్వశ్చన్స్ అని ఇచ్చాడు. ఇక్కడ చూడండి, ఇక్కడ మీరు ఈ పిక్చర్ని బాగా గమనించండి. మనకి ఇక్కడ ఇచ్చినటువంటి క్వశ్చన్స్ని ఒకసారి చూడండి. వేర్ ఆర్ ద చిల్డ్రన్? పిల్లలు ఎక్కడ ఉన్నారు? ఈజ్ ఇట్ ఏ విలేజ్ ఆర్ ఏ టౌన్? అది టౌనా లేకపోతే విలేజా? ఎందుకని? వాట్ ఆర్ ద బాయ్స్ లుకింగ్ ఎట్? పిల్లలు ఏం చేస్తున్నారు, ఏం చూస్తున్నారు? ఆర్ ద చిల్డ్రన్ ఫ్రెండ్లీ విత్ ద యానిమల్స్? డిస్కస్. మరి వాళ్ళు జంతువులతో ఫ్రెండ్లీగా ఉన్నారా? దాని గురించి చెప్పండి. వాట్ ఆర్ ద చిల్డ్రన్ డూయింగ్? ఇంకా ఏం చేస్తున్నారు అని చెప్పి అడుగుతున్నారు. కాబట్టి ఈ పిక్చర్ని ఒకసారి చాలా జాగ్రత్తగా గమనించండి. ఓకేనా? చూడండి, ఇక్కడ సో మెనీ అనిమల్స్ ఆర్ దేర్. కౌస్, పిగ్స్, బఫెలోస్ అండ్ గోట్స్ and a cat is there and a rabbit is there. So houses are there, some girls and boys are there, some are feeding the animals. కొంతమంది ఆ జంతువులకి మేత తినిపిస్తున్నారు. some are taking milk from the cows, some are giving milk to the cat. ఇక్కడ చూడండి, ఇక్కడ ఒక చికెన్ కూడా ఉంది. చికెన్ అంటే మనకి ఏం తెలుసు అంటే, మనం వండుకొని సండే రోజు వండుకొని తినే చికెన్ మాత్రమే తెలుసు. చికెన్ అంటే ఇక్కడ కోడి, బ్రతుకున్న కోడిని కూడా మనం చికెన్ అంటాం. కాబట్టి ఇక్కడ కోడి దాని యొక్క గుడ్లని ఇల్లు ఇక్కడ పొదిగించడం గమనిస్తున్నారా? చూడండి. సో ఈ అట్మాస్ఫియర్ అంతా కూడా మరి చెప్పండి, పల్లెటూరులో ఉంటుందా, విలేజ్లో ఉంటుందా, టౌన్లో ఉంటుందా? ఎస్, కరెక్ట్, విలేజ్లోనే మనం చూడగలము. ఆర్ దే ఫ్రెండ్లీ? మరి వాళ్ళు ఫ్రెండ్లీగా ఉన్నారా లేదా జంతువులతో? చాలా చాలా ఫ్రెండ్లీగా ఉన్నారు. వాటితో సరదాగా ఆడుకుంటూ చక్కగా వాటికి తినిపిస్తూ వాళ్ళు దాన్ని బాగా ఎంజాయ్ చేస్తూ ఉన్నారు. చూడండి. కాబట్టి మనం కూడా జంతువులతో ఎలా ఉండాలి? చాలా ఫ్రెండ్లీగా ఉండాలి. వాటి ద్వారా మన ద్వారా మనం అందరం కూడా ఒకరి మీద ఒకరిని ఆధారపడి జీవిస్తున్నాం. కాబట్టి మనము జంతువులతో ఎలా ఉండాలి? ఫ్రెండ్లీగా ఉండాలి. సరేనా? మీరు కూడా మీ జంతువుల పట్ల ఫ్రెండ్లీగానే ఉంటారు కదా? రైట్, వెరీ గుడ్. నౌ లెట్ us రీడ్ an 8-year-old girl. ఎన్ని సంవత్సరాలు? 8 years. Who lives in a painted village in South Africa. South Africa, it's a continent. Africa is a continent. సౌత్ ఆఫ్రికా ఈజ్ ఏ కంట్రీ. ఓకే, ఆఫ్రికా ఖండంలో ఉన్నటువంటి ఒక దేశమే సౌత్ ఆఫ్రికా. అందులో ఉన్నటువంటి ఒక విలేజ్, అది పెయింటెడ్ విలేజ్. అక్కడ ఉంటున్నటువంటి ఒక 8 సంవత్సరాల అమ్మాయి విత్ హర్ మదర్, హర్ ఆంట్స్, హర్ మిస్చీవియస్ యంగర్ బ్రదర్ అండ్ హర్ బెస్ట్ ఫ్రెండ్ ఎ చికెన్. ఎవరెవరు ఉంటున్నారంటే అక్కడ అమ్మాయితో పాటు వాళ్ళ అమ్మ, వాళ్ళ పేరెంట్స్, వాళ్ళ ఆంటీ వాళ్ళు, అలాగే ముఖ్యంగా వాళ్ళ మిస్చీవియస్ యంగర్ బ్రదర్. యంగర్ అంటే చిన్నవాడు, మిస్చీవియస్ అంటే నాటి అన్నమాట, అల్లరి చేసేటటువంటి వాళ్ళ తమ్ముడు. అలాగే ఇంకా స్పెషల్గా చెప్పాలంటే హర్ బెస్ట్ ఫ్రెండ్ ఎ చికెన్, ఒక కోడి. తనకి ఒక మంచి మిత్రురాలంట ఆ కోడి. కాబట్టి దాని గురించి ఇంకా స్పెషల్గా మనకి మెన్షన్ చేస్తుంది. కాబట్టి మనము దాన్ని ఇంకా జాగ్రత్తగా గమనించి చూద్దాం. ఓకేనా? మై పెయింటెడ్ హౌస్, మై ఫ్రెండ్లీ చికెన్ అండ్ మీ. హలో స్ట్రేంజర్ ఫ్రెండ్. ఇక్కడ మనం ఆ అమ్మాయికి 8 years ఓల్డ్ అమ్మాయికి మనం కొత్త కాబట్టి మనల్ని ఏమంటుంది? స్ట్రేంజర్ ఫ్రెండ్ అంటుంది. అంటే న్యూ ఫ్రెండ్స్ అన్నమాట, కొత్త వాళ్ళు. హలో స్ట్రేంజర్ ఫ్రెండ్,
ఐఎమ్ తాండి. ఏంటి నా పేరేంటి? తాండి. ఏంటంటే అమ్మాయి పేరు తాండి. అండ్ ఎండిబిలి గర్ల్. ఎండిబిలి. ఎండిబిలి అంటే మనం ఎలా అయితే అనుకుంటున్నామో, మనం తెలుగు అని తమిళ్ అని అట్లాగా మనం రకరకాలుగా అంటున్నాం కదా, అలాగే మనలో కూడా కొన్ని జాతులు వేరేగా ఉన్నాయి కదా. సో వాళ్ళ యొక్క జాతి అన్నమాట అది. ఎండిబిలి గర్ల్ ఇన్ సౌత్ ఆఫ్రికా. సో ఎండిబిలి. సో ఎండిబిలి అంటే ఇక్కడ మనకి మనకి గ్రోసరీలో కనుక మీరు చూసినట్లయితే మనకి మీనింగ్స్ కూడా ఇచ్చున్నారు చూడండి. ఎండిబిలి అంటే ఏ ట్రైబ్ ఫ్రమ్ జింబాబ్వే and northeastern South Africa, and they speak the Bantu language, one of the official languages of South Africa. South Africa లో బంటు లాంగ్వేజ్ మాట్లాడతారు వాళ్ళు. వాళ్ళని ఆ ట్రైబ్, ఆ జాతి వాళ్ళని, మనకి కోయ వాళ్ళని, కొండ జాతి వాళ్ళని, ఇట్లా రకరకాలుగా ఉంటారు కదా మనకు కూడా, అలాంటి ఒక జాతి అనమాట అది కూడా. ఎండిబీలి ఏమన్నా దాన్ని? ఎండిబీలి. ఎండిబీలి పీపుల్ అన్నమాట వాళ్ళు. సో ఎండిబిలి పీపుల్ గురించి మనం ఈరోజు ఆ అమ్మాయి ఏం చెప్తుందో దాన్ని మనము చూద్దాం. ఓకేనా? ఐఎమ్ థాండి, an Ndebele girl in South Africa. ఐఎమ్ 8 years old. ఎన్ని సంవత్సరాలంట? 8 years. How old are you? మీ వయసు ఎంత? మనం ఎవరినైనా మీ వయసు ఎంత అని అడగాలంటే ఏమంటాం? హౌ ఓల్డ్ ఆర్ యూ? మీ వయసు ఎంత? సో ఐఎమ్ 10 years old. ఐఎమ్ 12 years old అని చెప్తాం కదా మనం. మీ వయసు ఎంత చెప్పండి ఇప్పుడు? వెరీ గుడ్, అలా చెప్పాలి. అండ్ మై బెస్ట్ ఫ్రెండ్ ఈస్ ఎ చికెన్. ఏంటంట? బెస్ట్ ఫ్రెండ్ ఏంటంట? చికెన్. మరి మీకు బెస్ట్ ఫ్రెండ్ ఎవరు? మీ ఫ్రెండ్స్ ఉంటారు కదా, అలాగే మీరు ఎవరైనా మీ పెట్ అనిమల్స్ని, మీ పెంపుడు జంతువుల్ని మీరు ఒక ఫ్రెండ్గా భావించారా ఎప్పుడన్నా? వెరీ గుడ్, కొంతమంది భావించి ఉండవచ్చు. రైట్. యు మే లాఫ్ ఎట్ దట్. బహుశా మీకు నవ్వు రావచ్చు. ఎందుకని? నేను నా కోడిని బెస్ట్ ఫ్రెండ్గా అనుకుంటున్నానని మీకు నవ్వు రావచ్చు. బట్ వెన్ ఐ టెల్ మై ఫ్రెండ్ సీక్రెట్స్, షీ కెన్ టాక్ ఆల్ షీ వాంట్స్, బట్ నో వన్ కెన్ అండర్స్టాండ్ హర్ ఎక్సెప్ట్ అనదర్ చికెన్, ఆఫ్ కోర్స్. ఎందుకని నేను బెస్ట్ ఫ్రెండ్గా అంటానంటే, నా సీక్రెట్స్ అన్నీ తనకు చెప్పుకుంటాను. ప్రతి విషయాన్ని తనకు చెప్పుకుంటాను. నేను ఎవరికి చెప్పలేనటువంటి సీక్రెట్స్ అన్ని కూడా బెస్ట్ ఫ్రెండ్ కాబట్టి తనతో చెప్పుకుంటాను. ఎందుకు అంటే తను అందరికీ చెప్తుంది, కానీ మరి ఎవరికి అర్థం కాదు కదా, కాబట్టి నాకు ఇంకా భయమే ఉండదు. మిగతా కోళ్ళకి మాత్రమే అర్థమవుతుంది అది, కానీ మిగతా ఎవరికి కూడా అది అర్థం కాదు కదా, కాబట్టి నాకు నా చికెన్ బెస్ట్ ఫ్రెండ్ అని చెప్తా ఉంది. మై చికెన్ లిజన్స్ టు మై స్టోరీస్. ఇంకా ఏంటి? నేను ఎలాంటి కథలు చెప్పినా అది చక్కగా వింటది. షీ హ్యాస్ అదర్ యూజెస్ టు. అలా చక్కగా వినడం అనేది కూడా చాలా ఇంపార్టెంట్ కదా. ఎందుకంటే నేను కథ చెప్తా ఉంటే వినేవాళ్ళు ఎవరు లేకపోతే నాకు చెప్పాలనిపిస్తుందా? చెప్పాలనిపించదు కదా. అలా వినేవాళ్ళు ఉంటేనే మనకి చెప్పడానికి ఆసక్తి కూడా ఉంటుంది. కాబట్టి చెప్పేవాళ్ళు ఎంత ఇంపార్టెంటో వినేవాళ్ళు కూడా అంతే ఇంపార్టెంట్. అందులోనూ మనం చెప్పింది ఏమి ఎదురు చెప్పకుండా వినడం అంటే చాలా గ్రేట్ కదా. మరి ఆ చికెన్ నాకు ఎటువంటి ఎదురు చెప్పకుండా చక్కగా నేను చెప్పిన అన్ని వింటది, కాబట్టి నాకు చాలా మంచి బెస్ట్ ఫ్రెండ్ అని చెప్తుంది. ఇఫ్ యు ప్లే విత్ హర్ అండ్ టేక్ హర్ మైండ్ ఆఫ్ what's going on, you can very quickly snatch a feather or two when she is distracted. దాంతో కనుక మనం చక్కగా ఆడుకుంటూ, దాన్ని చక్కగా ఆడిస్తూ, దాన్ని మైమరిపించినప్పుడు, టేక్ హర్ మైండ్ ఆఫ్, ఇది ఫ్రేజల్ వెర్బ్ అంటారు దీన్ని. టేక్ ఆఫ్ అంటే దాన్ని మైమరిపించడం, అంటే దానిని ఒక రకమైనటువంటి ఆనందంలోకి తీసుకొని వెళ్ళడం, దాంతో చాలా చక్కగా ఆడుకుంటూ దాన్ని లీనం చేయడం అన్నమాట ఆటలో. అలా లీనమైపోయినప్పుడు దాని యొక్క 1-2 ఏకల్ని మనం స్నాచ్ అంటే దానికి తెలియకుండా లాగేసుకోవడం అన్నమాట. అలా తీసేసుకోవడాన్ని స్నాచ్ అంటారు. దానికి తెలియకుండా తీసేసుకోవడం అన్నమాట. అలా తీసుకున్నప్పుడు 1-2 ఏకలు
దానికి ఏమీ తెలియదు. అలా కాకుండా దాన్ని పట్టుకొని మనం బలవంతంగా లాగితే దానికి బాధేస్తుంది, మనకి బాధేస్తుంది. కాబట్టి దానికి తెలియకుండా తీసుకోవడం వల్ల మనకి బాధ ఉండదు, మనకి కూడా మనకి కావాల్సినటువంటి ఈక వచ్చేస్తుంది. మరి ఎందుకంట ఈకలు, ఎందుకు అనేది తర్వాత చెప్తానంటుంది. షీ డజంట్ నోటీస్ అండ్ ద ఫెదర్స్ విల్ కమ్ ఇన్ హ్యాండీ లేటర్. ఆఫ్ కోర్స్ ఆ తర్వాత మన చేతిలో ఆ ఫెదర్స్ని చూసినప్పుడు కూడా అది ఏమీ బాధపడదు. ఫెదర్స్ అంటే ఈకలు. ఓకేనా? మరి ఐ హ్యావ్ 2 హోప్స్. వన్ ఈజ్ మై నేమ్ తాండి. నాకు 2 రకాలైనటువంటి హోప్ అంటే ఆశ అన్నమాట. మరి వన్ ఈజ్ 2 రకాల ఆశలు ఉన్నాయి, 2 ఉన్నాయట. వన్ ఈజ్ మై నేమ్ తాండి విచ్ మీన్స్ హోప్ ఇన్ మై లాంగ్వేజ్. వాళ్ళ బంటు లాంగ్వేజ్లో తాండి అంటే హోప్, ఆశ. మనం కూడా మన పిల్లల పేర్లు ఆశ, ఆశ అనే పేరు విన్నారు కదా. మన క్లాస్లో కూడా ఆశ అనే అమ్మాయి ఉంది కదా. సో ఆశ అనేటటువంటి అర్థము హోప్ అనేటటువంటి అర్థం వస్తుందట తాండి అనేటటువంటి పేరుకి వాళ్ళ భాషలో. ఆల్ చిల్డ్రన్ ఆర్ హోప్ ఫర్ దేర్ ఫ్యామిలీస్ అండ్ మెనీ ఎన్డిబిలీ గర్ల్స్ ఆర్ నేమ్డ్ హోప్. మరి ఎవరికైనా, ఏ తల్లిదండ్రులకైనా వాళ్ళ పిల్లలు అంటే ఆశే కదా. మరి ముఖ్యంగా ఎన్డిబిలీ గర్ల్స్ వాళ్ళ యొక్క పేరెంట్స్ అందరూ కూడా ఎక్కువ మంది, చాలా మంది వాళ్ళ పేర్లు ఎలా పెట్టుకుంటారట, హోప్ అనేటటువంటి అర్థం వచ్చేలాగే పెట్టుకుంటారంట. మన కల్చర్ పరంగా చూస్తే ఇక్కడ మన మనకి లోకల్గా మనకి ఫేమస్గా ఉన్నటువంటి భగవంతుడు, లేకుంటే మనకి ఫేమస్లో ఉన్నటువంటి టెంపుల్, లేకపోతే దగ్గరలో ఉన్నటువంటి ఆచారాలను బట్టి మనం పేర్లు పెట్టుకుంటా ఉంటారు ఎక్కువ. చూడండి, పెంచల కోనకు దగ్గరలో ఉన్న వాళ్ళంతా పెంచలయ్య అని, పెంచలమ్మ అని. అలాగే తిరుపతి దగ్గరలో ఉన్న వాళ్ళు, ఆ భక్తి ఎక్కువగా ఉన్నవాళ్ళు ఆ భగవంతుడి పేర్లు వచ్చేవి రకరకాల పేర్లు పెట్టుకోవడం మనం చూస్తూ ఉంటాం కదా. అట్లాగా కల్చర్ని బట్టి మారుతూ ఉంటాయి కదా. వీళ్ళకి హోప్ అనేటటువంటి అర్థం వచ్చేలాగా ఎక్కువ మంది పేర్లు పెట్టుకుంటారట. ఇఫ్ యు లైక్ యూ కెన్ కాల్ యువర్ సెల్ఫ్ హోప్ టు ఇన్ సీక్రెట్. ఆఫ్ కోర్స్ మీకు ఇష్టమైతే మీరు కూడా మీ పేరుని అలా పెట్టుకోండి, అలా పిలుచుకోండి, మిమ్మల్ని ఎవరు ఇబ్బంది పెట్టరు కదా అని చెప్పి అంటుంది. ఎస్పెషల్లీ ఇఫ్ యు ఆర్ ఏ బాయ్. ఆఫ్ కోర్స్ మీరు కనుక అబ్బాయి కనుక అయితే ఖచ్చితంగా మీరు అలాంటి పేరు పెట్టుకోవడానికి ఇబ్బంది పడతారేమో, ఖచ్చితంగా పెట్టుకోండి, అలాగ సీక్రెట్గా మీరు పిలుచుకోవచ్చు కూడాను అని చెప్పి అంటుంది. ద అదర్ హోప్ ఐ హ్యావ్ ఈస్ దాట్ అట్ ద ఎండ్ ఆఫ్ దిస్ బుక్ ఐ కెన్ సే గుడ్ బై ఫ్రెండ్, నాట్ గుడ్ బై స్ట్రేంజర్ ఫ్రెండ్. రెండవ హోప్, 2 హోప్స్ అని చెప్తుంది కదా. రెండవ హోప్ ఏంటంట, నేను రెండవ హోప్ ఏం చెప్తున్నానంటే ఎట్ ద ఎండ్ ఆఫ్ దిస్ లెసన్, ఇదే చివరిలో గుడ్ బై ఫ్రెండ్ అని చెప్పాను. ఫస్ట్లో ఏం చెప్పాను, హలో స్ట్రేంజర్ ఫ్రెండ్, కొత్త ఫ్రెండ్ అన్నాను. ఇక్కడ గుడ్ బై ఫ్రెండ్ అంటున్నాను. ఎందుకని, నా గురించి మీకు పూర్తిగా చెప్పేశాను అంటే మీతో నాకు పరిచయం ఏర్పడిపోయింది కాబట్టి, మీరు నాకు మంచి మిత్రులు అయ్యారు కాబట్టి ఇప్పుడు నేను కొత్త ఫ్రెండ్ అనడం లేదు, మంచి ఫ్రెండ్ అంటున్నాను. గుడ్ బై ఫ్రెండ్ అంటున్నాను, గుడ్ బై స్ట్రేంజర్ ఫ్రెండ్ అనట్లేదు. అందుకని మీరు నాకు ఫ్రెండ్ అయ్యారు, అది రెండవ ఆశ అని చెప్పి అంటుంది. చూడండి ఎంత చక్కగా మాట్లాడుతుందో అమ్మాయి. మరి వాట్స్ ఇన్ నేమ్, మరి ఇప్పుడు మీరేం చేయాలంటే మీ పేర్లకు కూడా అర్థాలు ఉంటాయి కదా. మరి మీ పేరుకి అర్థం ఏంటో మీరు మీ పెద్దలను అడిగి తెలుసుకోండి, లేదంటే మీ టీచర్లను అడిగి తెలుసుకోండి, లేదంటే మీరు డిక్షనరీలు రిఫర్ చేసైనా సరే మీ పేరుకి ఏమైనా స్పెషల్ అర్థం ఉందేమో గమనించండి. ప్రతి ఒక్క పేరుకి ఏదో ఒక అర్థము ఉండే ఉంటుంది. తల్లిదండ్రులు ఏదో ఒకటి ఆలోచించి మీ పేరు పెట్టుంటారు కాబట్టి మీ తల్లిదండ్రులను ముందుగా అడిగి మీ పేరుకున్నటువంటి స్పెషల్ మీనింగ్ ఏంటో తెలుసుకోండి. ఓకేనా? మరి రేపటి క్లాస్లో కలుసుకుందాం. థ్యాంక్ యూ పిల్లలు, థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్.